그거 9년 전에 너한테 주지 못했던 반지야 그냥 내 마음은 그 반지 같아 뭐 정말 특별한 것도 없고 그저 그래 보이지만 정말 오랫동안 늘 간직해왔어 그 반지처럼 널 순수정 내 꿈 이루게 해줄래요? 순수정 남자친구 되게 해줘 순수정 아 이상하다 이 사이즈 야 너 살쪘냐? 그래 쪘다 쪘어 아냐아냐아냐 내가 몇 개 사줄게 내가 순수정 순수정 순수정